โถ่ โอ้ สิเก็บสิท่อนกะลาไปขายบาดนี้ เออ เอา เก็บไป ดีกว่าฝนตกมามันเปียกแหละ มันสิเอาไปขายยากเด้ เก็บมา เก็บมา โอ้ ซอยแม่ทำมาหากินเลยฮะ มน จักสิเอาขนม จักสิเอากะลาดบาดนี่ ขนมกะหลุดมือปุยปุยอยู่ โอ้ย ดูฮู้จักซอยแม่บาดนี่ โอ้ย สะโมได้ย้อนแล้วบาดนี่ น่ะ ซอยแม่ดี ได้เด้อ เอาตุกเจ้าแต่เก่าไปใส่ซะ อ้าว เสีย เสียคนเก็บไปเลย อ้าว ค่ำมันว่าสิไปนะ เอาสิเก็บไปให้เขาอยู่ เก็บหยังไป ผ้าห่ม ไปให้ไผเลย หึ ให้ผู้บ่าว โอ้ ครับ สวัสดีและสบายดีเด้อ พ่อแม่พี่น้อง เอฟซี เบิดสู่ผู้สู่คน ก็ยินดีต้อนรับเข้าสู่ช่องสาวนวลสายลุยอีกแล้ว พ่อแม่พี่น้องเอ้ย พบพ้อสาวนวลมื้อนี้ก็ยังอยู่บ้านสาวโมเนาะ พ่อแม่พี่น้องเนาะ ก็เพิ่นก็ลองจ่ายไปแล้วเนาะ พ่อแม่พี่น้องเนาะ นำเงินนั่นน่ะ 20,000 กีบเนาะ ทางเพิ่นก็ว่าสิคืนให้ทางสาวนวล และทางสาวนวลก็เลยบอกว่าออกดอกเท่าใดให้ เพิ่นว่าสิให้ 30,000 กีบ พ่อแม่พี่น้องเอ้ยเนาะ แต่ทางสาวนวลก็บ่เอาดอก พ่อแม่พี่น้องเอ้ย ถือว่าเพิ่นหากินเลี้ยงท้องเลี้ยงไส้เพิ่น ถือว่ากุมปากเพิ่นสองแม่ลูก ก็ทางสาวนวลก็ดีใจนำเนาะ พ่อแม่พี่น้องเนาะ ก็บ่ได้ว่าแนวนี้แนวนั้นทางสาวโมเพิ่นดอก มื้อนั้นเพิ่นก็จำเป็นบ่มีเงิน พ่อแม่พี่น้องเอ้ย เฮาก็พอช่วยหรือว่าแก้ไขเพิ่นได้ก็ให้เพิ่นไปเนาะ ก็ถือว่าบ่ได้ปานใด พ่อแม่พี่น้องเอ้ย ก็บัดทีนี้เนาะ ทางสาวนวลก็สิไปลองจ่ายเพิ่นอีกครั้งหนึ่งเนาะ พ่อแม่พี่น้องเนาะ ว่าเพิ่นสิเก็บสิ่งของนำเฮือนนำซานเพิ่นบ่ พอได้ให้ลูกย่างสะดวกสำบายเนาะ สิลองจ่ายเพิ่น พ่อแม่พี่น้องเอ้ย ว่าเพิ่นเปลี่ยนแปลงนิสัยแท้จริงบ่ หรือว่าแนวใดเนาะ จั่งใดทางสาวนวลก็สิลองจ่ายเพิ่นอีกครั้งหนึ่ง ก็สิมาเอาเงิน และเจ้าเฮ็ด เก็บสิ่งของให้ได้บ่นี่นั่นเนาะ เดี๋ยวลองจ่ายเพิ่น พี่น้องเอ้ย ก็เฮือนเพิ่นเองหั้นล่ะเนาะ แต่ว่าเฮาอยากฮู้นิสัยหนักแน่นกว่านี้ของเพิ่น ว่าเพิ่นว่าเปลี่ยนแล้ว แต่เฮาก็สิลองจ่ายเพิ่นว่าเปลี่ยนแท้จริงบ่ หรือว่าบ่เปลี่ยนเนาะ พี่น้องเนาะ จั่งใดก็ไปรอรับชมเลย พี่น้องเอ้ย โดย โอ้ เดี๋ยวนมแพ็คหนึ่ง มีหยังสามมานมมาหน่วยอันนี้ ดอกไฟแสงสี ดอกไฟแสงสี เอามาแต่ไสเลยมัน เก็บเอา เก็บเอาอีกเลย มันใช้งานได้บ่เลย บ่ เอา บ่ฮู้เลย เอามาให้หยังนะ เอาเก็บ เก็บ เก็บ เก็บกวาดมึงดูบริเวณนี่ ข้อยสิบ่เอาเงินเจ้าเด้อ ข้อยให้เจ้าซื่อเด้อมื้อนั้นเด้อ ข้อยบ่เอาดอกเงิน 20,000 นะ ไปเก็บบริเวณนั่นนี่ให้มันแปลน บ่อนเที่ยวไปเที่ยวมาของลูกเจ้าหั่น เอาหยังให้อีหล่านี่ โอ้ย เอากรอบพระให้ สร้างว่าบาด สิเอาหยังไปขายบัดนี้ โอ้ กะลา เหยียบดีๆ แม่เจ้าก็ได้ เออ เจ้าเหยียบดีๆ ใส่กระสอบดีๆ ใครดอก ดีใจนำ มีเงินติดโตฮะ มี ฮะ อ้าว ว่ามีอยู่ 4-5 แสน เดี๋ยวหาซื้อโทรศัพท์ ซื้อของกิน เงินจังหวะ 2 ล้าน เปลี่ยนสเตอร์ โอ้ เปลี่ยนสเตอร์รถ แล้วก็ ดินรถบ่ ให้แม่เราอีกบ่ คนละแสน เอารถเจ้าบ่ได้มีอันกุญแจบ่ สามโม กุญแจเหียบ่ นี่ เอาคืออันแบบนั้นซะ เจ้าได้เงินน่ะ เจ้าก็ให้แม่เจ้าอีกก็พอคนละแสน โอ้ ตัวนี้จิตใจงดงามเด้อ สามโม ลูก ฮู้จักแบ่งปันให้พ่อให้แม่ ดีแล้ว ดีแล้ว หลังคามันไปใส่สะ รถเจ้าคือบ่ใส่หลังคา เออ คือบ่ใส่ซะนะ ใส่คันอันนั้น คันเฮาไปเก็บกระตุกแหละ มันเต็มไว แล้วเพิ่นมักใส่สอบใหญ่เด้ จะไปขึ้นสูงๆ บ่ โอ้ ลูกหั่นแหละ มันฮ้อนแดดเนาะ อันนี้ก็ยังบ่ทันได้ไปจอดซ้ำ อันตู้อันนั้นกับข้าวกับน้ำเจ้าได้ซะ เทิง อยู่เทิง โอ้ ดี สาวหมอยังรักษาไว้เนาะ อย่าไปขายเด้อ หลาแล้วเอาขึ้นเทิง เก็บให้มันเป็นได้ เฮือนซานเจ้าของเนาะ น้ำมนต์ ถ้าว่าเปลี่ยนแปลง คำเว้าว่าเปลี่ยนแปลง เจ้าต้องเปลี่ยนแปลงทุกอย่าง นิสัยใจคอ การเฮ็ดการกระทำเจ้า เก็บนี่กระดาษนี่ หนังสือพิมพ์ หนังสืออันน่ะ เขียน เป็นเบิดนี่ก็เจ้าก็เอาสาดมาปูให้ลูกอยู่ลูกนอน นั่งนอนดิ้นก็ได้ เสื้อผ้าแพรตัวใดบ่เป็นตาเอาก็ไว้เป็นผ้าขี้ริ้ว โอ้ หลายปานนั้นเนาะ เครื่องเจ้าเนาะ โอ้ โอ้ สิเก็บสิท่อนกระดาษไปขายบาดนี้ เออ เอา เก็บไป ดีกว่าฝนตกมามันเปียกเลย มันสิเอาไปขายยากเลย ฝนตกแฮงบ่สาวโม โอ้ แฮงอยู่เนาะ ว่าจังน้ำอังเบิดทีบนี่ สามหมวกบ่บัดนี้ หาหยังแล้วบัดนี้ มันตีนก็ถือเกิบแหละเนาะ ป้า สาวโม เบิ่งแน่แก้วฮะ โอ้ย เจ้าเก็บเด้อนี่เด้อ ไปย่านนั่นบาดตีนลูกเจ้าหั่นเนาะ นี่เก็บใส่ถุงยางกอบใส่มือนี่ ขอดเอาไปถิ่มมื้ออื่น ลูกจะเห็นบ่ได้ถือเกิบใช่ไหม น้ำมนต์นี่ โอ้ ข่อยเว้าว่าแก้วเจ้ายังสิย่างไปเนาะเจ้าบัดนี้ โอ้ หยุดจะแล้วก็ได้ อ่านแม่จะไปแล้ว เก็บเด้อแก้ว เก็บเด้อ สาวโมเด้อ โอ้ย ยายอยู่ทีบนี่ เอ้ย เอ้ย ย่านเด้อ เอ้ย เอ้ย โอ้ เบิดนี่ประมาณได้จักกีบ สาวโม ได้แล้วประมาณ 20 ปลาย 20 ปลายพัน โอ้ พอดีใส่หนี้เอาเด้อเนาะ ถ้าข่อยเอาบ่เหลือหยังเนาะ โอ้ย เออ พับน้อยๆ นี่กว่าเจ้าก็ได้ น่ะ ย้ายอยู่กะละ จะไปตุที่ไปกลางเดิน เก็บมาใส่ มาโฮมกัน หยังล่ะ ฮะ สิหยังแหละ โอ้ย ยังได้เจาะ กินน้ำมาจากสาวโม สาวโม ลูกเจ้าอยากกินน้ำ เอาน้ำใส่ให้ลูกกินนะ น้ำนั่นแหละ กินน้ำก๊อกนี่ อ้าว เฮ็ดไปตัวทีบแล้วบัด ลูกเจ้าบ่ยืงท้องบ่ อยากกินน้ำนะฮะ โอ้ย เจ้าก็ซื้อน้ำตุกใหญ่มากินคือเก่ากว่าสาวโม เอาตุกเจ้าแต่เก่าไปใส่ซะ อ้าว เสีย เสียคนเก็บไปเลย อ้าว บ่ยังบาดนี้ หัวขวัญหัวแล้วบาดนี้ หมวกข่อยดำบ่ สะโม เอ๊ะ ไปได้ เอาลูกกินน้ำอันนี้ได้บาด ซื้อน้ำเด้อ สะโมเด้อ เจ้าซื้อเอาแล้ว เจ้าก็ได้ หิวแฮงอันนี้ ดังเกือกเอือกนี่ บ่อยละ บ่ โอ้ ดังอึกอึก หิวน้ำแฮงอันนี้ อ้าว สะโมเปลี่ยนโสมเลย โอ้ย พี่น้องเอ้ย ชีวิตสะโมนี่ ยังล่ะบาดนี้ จอกนะ เอาไป ใส่ไป เอาไป จอกไป เฮ้ย ยังนะ เฮ้ย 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 หิวน้ำแฮงอะดิ อันนี้น้ำมนต์นี่ มาให้ข่อยบ่ บ่เอาหรอก บ่กินหรอก ให้เจ้ากินซะ เจ้ากินซะ เออ เฮ็ดไปแล้วบาด เปลี่ยนโฉมบาดนี้ มันอาบน้ำอาบในบาด ฮ้อนบ่ สองเทื่อนี่ สองเทื่ออาบน้ำเลย จะลดความอ้วนบ่ อ้าว คือผอมลงซะนะ กินยา ยาหยัง เฮาคิดหลาย คิดนำหยังแล้วบาดนี้ มีหยังให้เจ้าคิดคุมื้อนี่นะ หึ คิดว่าสิเฮ็ดแนวใดจั่งซี้บ่ โอ้ สิหาหยังเฮ็ดหยัง เจ้าหุ่นดีแหละ มีแล้วคนฮักเจ้าเฮ็ดงานน่ะ ถ้าเจ้าตัดสินใจได้เอาลูกไว้นำแม่น่ะ เจ้าไปเป็นสาวโรงงาน หึ จั่งใดยังว่าบ่เอา อ้าว ก็ไปบ่อนใหม่แล้วเฮ้ย เจ้าก็ไปบ่อนใหม่ ลูกเจ้าหิวน้ำบัดนี้ซ้ำโอ้ย สิมาแคะแคะ ให้แม่กินต่อ ข่อยว่าอยู่คือหยุ่งๆ ในแอวเจ้า ผลสุดท้ายเอาขึ้นไปแล้วเป็นเสื้อบ่นะ โอ้ย สมอย มันเป็นแนวใด ผึ่งขึ้นอยู่หะ เออ มันเป็นชุดรวม จะเก็บเอาหมดเลย โอ้ สิพาลูกไปตากแดด ค่ำมันว่าสิไปนะ เอาสิเก็บไปให้เขาอยู่นี่ เก็บหยังไป ผ้าห่ม ไปให้ไผเลย หึ ให้ผู้บ่าว โอ้ย เก็บผ้าห่มใส่เลยให้ โอ้ ของเก่านี้ ผู้บ่าวมีผ้าห่มนอนบ่ เลิกลาผัวเก่า คบหาผู้บ่าวใหม่ โอ้ย สามโมนี่บ่สุดยอดแท้ เออ เสน่ห์แฮงอีหลีอันนี้ ปะผัว ปะผัวมื้อนี้เอามื้ออื่นเด้ บางคนนี่เก่งอีหลีหรอนี่ บ่ยอมเจ้าแล้วสามโมเอ้ย เว้าซื่อๆ อ้าว ยังคิดว่าเว้าซื่อๆ ว่ะ เว้าอีหลีนะ อันนี้ เนาะ มน เอาไหลเจ้าได้สามโมยังอยู่ครบบ่ ได้น้ำนะ โอ้ ดี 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 ดีได้ ดีได้ ดี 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 เอ้ย บนกะหัวแต่ว่าดี ดี ดี แล้วนางบุตรเนาะ สามโมเนาะ งามแฮงอะดี สาวโมกำลังเก็บกระดาษ พับน้อยๆ แล้วเจ้าก็พับเหยียบ เอาใหญ่ๆ บ่ซั่นน่ะ เก็บมา เก็บมา โอ้ ซอยแม่ทำมาหากินเลยฮะ มน จักสิเอาขนม จักสิเอากระดาษบาดนี่ ขนมกระหลุดมือปุยๆ อยู่ โอ้ย ดูฮู้จักซอยแม่บาดนี่ โอ้ย สาวโมได้ย้อนแล้วบาดนี่ น่ะ ซอยแม่ดี ได้เด้อ เหลือแล้วกะ สอนลูกท่านแล้ว สอนแต่น้อยเลย ว่าได้ไปเอาของหนักดึกขึ้นบ่ได้แน่น้อยละ สอนแนวเบาๆ ให้เป็นคนดุหมั่น แม่ ผู้ไปเอาข้างนั้นนี่ล่ะ พู้น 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 เอาตัวมันปิวของแม่เจ้าไปเลินบ้านพู้นไป พู้น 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 เห็นบ่ มนเห็นบ่ ย่างไปเก็บอีกแล้วพี่น้องเอ้ย โม ได้ย้อนได้โมเอ้ย ลูกสาวโมนี่เก่งอีหลีเนาะ เก่งแฮงอันนี้ ซอยแม่เก็บกระดาษของเก่าหา ไปหาเก็บอีกเลย เก็บตัวใดแบบนี้ เออ ไปซะไปเอา เจ้าบ่ฮ้อนแดด ซื้อหมวกใส่หัวให้ลูกแน่สาวโมเอ้ย อ่าน เอ้ย ส่วนหลายเพิ่นบ่อยากใส่ เฮียนใส่แล้วบ่ ให้ลูกเฮียนใส่แล้วมันฮ้อนแดด ออกอีหล่าออก แม่ แม่ อ่ะ ตี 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 ตีถุงให้แม่ไว้ ตี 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 เฮ็ดได้ไรตีถุง อ่ะ ไปซอยดื้อพู้นแหละสาวโมเอ้ย สมมุติเจ้าไปขายกวดแล้วก็กระดาษนี่ มื้อหนึ่งได้จักสิบ สาวโม มื้อละ 10 พัน หลายแล้ว หลายแล้วเจ้านี่ มื้อละเท่าไหร่ มื้อละ 70 พัน เออ กินเท่าไหร่แล้วบัดนี้ ใส่น้ำมันเบิด รถก็เบิด แม่นความเจ้าหั่นแหละ ใส่ 50 ก็ยังเหลือ 20 พันแม่นบ่ เป็นหยังแล้วบัดนี้ ปุ้นท้อง แม่นกินหัวไก่หั่นบ่ บ่ได้ใส่หยัง ป้า บ่ได้ใส่ส้มใส่แซว เจ้าก็กินลงได้เนาะ เจ้าก็เนาะ มื้อหนึ่ง 70 พัน ถ้าเติมน้ำมันรถนี่ 20 พัน เก็บไว้ 50 ได้บ่ ว่าง่ายก็ปากท้องก็อยากเนาะ มาพี้น่ะ เที่ยวเดียว เที่ยวเดียว กับจึงแถวพุ้นน่ะก็พอได้อยู่ จึงแถวไหน จึงแถวพุ้นน่ะ แถวอันเฮือนผัวเก่าพุ้น เสื้อผมยาว เฮาว่าคันเฮาไปหาเก็บไม่ต้องจึงแถวพุ้นจังได้ มันได้ส่ำนั้นแหละ รถเจ้าเพเจ้าหยังน่ะ มันสิคุ้มค่าอยู่บ่ล่ะบัดนี้ ไปเรื่อยๆ หั่นแหละเนาะ เอ้า เป็นหยังอ้าปากอ้าคอแล้วบัดนี้ ง่วงนอนบ่ นอนดึกบ่ เมื่อคืน 2 โมง ไปอยู่หยังกะละกะละ 2 โมง เล่นโทรศัพท์ บ่ได้ไปเด้พวก ถ่ายแบบ หึ จังใดสาวโม ถ่ายแบบเหลื่อม ผ้าเดือบ ถ่ายแบบ ผ้าแม่ ผ้าเดือม ผ้าฮ้อง จะเว้าจั่งซั้นแม่ อีหยังนะ อยากกินน้ำ อยากกินน้ำ หลิ้น อยากหลิ้นน้ำมันฮะ มันอยากกิน เจ้าก็ตักใส่กระถางมาให้ลูกดินแน่ใน เอาให้ลูก โม ให้ลูก มาเพิ่นว่า โอ้ย คุณนายน้อยเนาะ ให้แม่ตักน้ำมาให้กิน มา เว้าเป็นเนาะ สาวโมเนาะ เดี๋ยวสิไปหานอนสภาพนี้บ่บัดนี้ โอ้ เสื้อเปียกก็ยังสิไปบัดนี้ เปลี่ยนเสื้อใหม่แล้ววะ เป็น เป็นวิน อ้าว สิเป็นลมนะแม่เจ้าบัด เนาะ เฮ้ยเนาะ แม่เจ้าเป็นลมแล้วบัดนี้ ห่าน นั่น สิหดหัวได้วะ สะโมเอ้ย ลูกเจ้าหดหน้าเด้อ สะโม จะพาลูกไปตากแดดหลาย ช่วงนี้มันหน้าร้อนซ้ำ สะโมเอ้ย อย่าลูกเป็นไข้เป็นหนาว แนว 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 มนเอ้ย มน เอ้า งอกแล้วบ่ อาจี จ๊ะ จ๊ะ เอ ไปเด้อ เมือป้าเด้อ บัดนี้เด้อ จะพาลูกไปตากแดดหลายชั่วโมงก็ได้ คนเห็นมักอันไข้มักหนาวซ้ำช่วงนี้ คนบ่สบายหลายช่วงนี้ เมือป้าเด้อ มนเด้อ อ่ะ บ๊ายบาย บาย อ่ะ บ๊ายบาย บ๊ายบาย บายบายก่อน บายบายก่อน บาย สบายดี ป้าก่อนเด้อ อ้าว สิเอาจอกมาให้ข้อยมาเนี่ย เอา ไป ไปหาแม่ ไป ไปหาแม่ ไป หาแม่ ไป แม่เป็นลม ไป หายาหม่องถูหลังเด้อ ไป เอาเก็บให้มันแปนซะโม้ย ว้าวมาอายได้นี่ โอ้ย บ่จบแหละสาวนี่ เฮือนบ่สะอาดนี่ เนาะ มนเนาะ จะจึงจะ เมือป้าเด้อโมเด้อ เมือป้าเด้อ เมือป้าเด้อ สบายดี แม่ก็นั่งทางเปียกเลยเนาะ โอ้ย ขโมย ค่ำๆ แดดร้อนๆ เจ้ายังไปขาย พ่อพี่น้อย วันนี้ก็ถือว่ามาหาน้องน้ำมนต์ ดินน้ำน้องเพิ่นพี่น้องเอ้ย ก็ถือว่าทางสาวนวลก็โล่งใจทางสะโมแล้วเนาะ เพิ่นก็เฮ็ดเพิ่นพี่น้องเอ้ย เพราะว่าทางสาวนวลว่าบ่เอาเงินแล้วว่าซั่นเนาะ เจ้าเฮ็ดเวียกเฮ็ดงานเจ้าได้บ่นี่นะ ก็เฮ็ดเนาะ พี่น้องเอ้ย ตามภาษาลาวเนาะ แต่ว่าไปซื้อสาลาวก็คือว่าแหละ มันก็ปรึกษาลาวบ่ได้เนาะ เพราะว่าลาวก็คนบ่นั่นเองพี่น้องเอ้ย แต่ว่าฮู้ความอยู่ เวลาเฮาเว้าเฮาว่าหยังก็เนาะ แต่ว่าภาษาลาวแบบนั้น นิสัยลาวแบบนั้นพี่น้องเอ้ย จั่งใดเว้าผิดเว้าถูก ผิดพลาดประการใดเนาะ ต้องขอโทษขออภัยเด้อ พ่อแม่พี่น้อง FC เบิดสุขุสุขคน จั่งใดคลิปนี้ทางสาวนวลก็สิได้ขอจบคลิปก่อนเนาะ ขอกล่าวคำว่าสบายดี